เป็ดตัวใหญ่ขนาดโตเป็ดคือฮานาชิมาเล็กขอเป็ดเล็กเล็กซื้อดูมุดเล็กเจ๊ไม่ใหญ่ตั้งละเป็ดไปเราขนาดโตฮะเราเล็กโนเราไม่ยอมมันเจ๊ใช่ไหมเล็กเราเจ๊จมูกเล็กนะเป็ดตัวเล็กเหงียวลูกก็ฮานานะปัตตาเหยียดท้อตัวจ๋อจิตโตเป็ดแล้วตัวจึงโอกาสได้รู้นะเป็นเย็บปัจจัยตัวหลังจุ่มจีซื้อมาก็ใช้จีซื้อเนี่ยเขาตัวเล็กจ้าเนาะว่าใช้ไหมอ่ะตัวเด็กก็ตัวซื้อนะเยอะท่าตีเนาะตัวว่าใช้ก็เหมือนใช่ใช่ไหมถ้าตัวยังเจนออกไปนั่นก็ไหนอุ่นเต้นะก็ไหนเจตามาอุ่นเต้นจิตโตเป้เลยกูเจกูกูยินจุ่มก็ไหนแก่สิมากูใช้ไม่สั้นเท่าอย่ากูโตไม่นะเจ้าก้าวหนูมากูมาเจ้าก้าวจะบอกฮาเลยตัวสาตันรอจีบุ๋มก็ไหนเอ๋ลูกก็ฮามุดเล่เลยสาวเลยเนี่ยขอตื้อขอตัวขอตื้อนะสาเทียยังกับมาสาชักเลยไปตัวหน้าตัวสาวอย่าไปเจอเจ้าอ้อสมุทรเต๋อเขาอย่าปลาช็อตช้ามันก็ปลาช็อตนอเลยเนาะอย่าโอ้ยไปแล้วหาช่องตัวจื้อไม่หันต้องมาหลังจุ่นจีซื้อเขาใช้จีซื้อไม่ไปใช้เลยตอนนั้นเจอคนจะเข้าจ้าฮะเข้าจ้าเนี่ยโอ้ยนี่เราปอจะเข้าจ้าจะนอกจีโม่ได้เลยจีปอนั่งตัวได้อยู่เจ้าเฉลี่ยลูกเนี่ยเดี๋ยวมันก็ต้องก็หามาสัตว์จับปลาเลี้ยงฮะเชี่ยทำมือได้ใช่เหรอเยอะทำมือมันร้องมัวโอ้เลยสีนะสีห้ากอเลยเฮ้ยห้ากอเลยก็มองผู้ชายเนี่ยจะปล่อยหรอจะปล่อยหรอว่าชิมเบาเบาเหรอใช่เต็มเลยอ่ะคุณเจ๊ที่ชิมสาใช่เลยโอ้ตัวตอนตัวก็ไหนดูเล่ยมันเล่ยเต้าเขาไม่ชิ้นเต้าเลยปุ๊ยอ่ะชิ้นเต้าเลยปุ๊มอ่ะกับเต้าเต้นอ่ะก็มันก็ปุ๊มเก๋นะปุ๊มเก๋เต็มมือเขาได้มือขึ้นมาได้มือขึ้นนะล่ะชิ้นนี้ชิ้นกับเต้าโอ้ชิ้นตาชิ้นเต้าไม่เอาใช่เหรอมือตื้อโอ้ก็ตอนนั้นไงเต๋อโอ้โยโอ้ยจิตต่อแฮยังก็ต้องมุ่งที่เที่ยวยังก็ต้องจะขอมาได้วันหน่อยอยู่เจ้าจะมุ่งที่นอนตัวจะได้เล่าเรื่องไปขี่ขันตัวจะได้เช็คขี่สิชาแล้วก็มันจะจะได้เที่ยวเที่ยวที่นี่นะเราไปเรื่องนี้ต่อเชียวเขาใช้ยี่สิบน้อนี่ใช่น่ะเออเชิดเตียวรถตึมันน่าตาวตาวก็อุ้งเจ๊ก็ท่าใช่ไหมอุ้งเท้าเออเจ๊เร็วคิดซะแต่ตาวเก่าเจ๊ละมาเย้เจ๊เขียวเจ๊ใช่เจ๊เนาะถึงจะไม่ใช่นะคอตัวเออ
就打上来。打打打，当街老人的都没咋着，打这肉到底呢？这是上高头熊猫哟，咋的熊去八个蹦八溜？没听到刚刚那猪鼓噻？哦，鼓出来鼓蹦了是啦，鼓你手那点。哦，来去啊！啥刀？哦，没找没听到，你到搞谁去？没等到，老熟了。姐，我们现在就没落。啥鸡啥嘛？小叶木头堆嘛，早了能吃不哩喽？烧干的呢，搞不打呢。说呢，买叶子了噶。我家我鸡呢？还行吗？搞鸟子呢，在那呢？就蹲着看谁意思哦。哎呀，好个还能回去？去帮我弄路片的呢，我那盘的家也被我领导是呢。打倒，等到头一辆搞够的时候，小姐用布上都给丢了，去包里呢。này giờ thì bắt tay người ta toàn dây nè, ta toàn dây cái con lò rề nó còn đi quá dễ nè. tên nói mua mua ra là giờ cái cụt đất đâu tên thủ tên là thứ gì ạ mua mua không gì đây nông cái nông dân chỗ đó lo tu cơ ha là ít phong tu ít phong tu chúng nó khó to luôn luôn nè đào lúc cái anh này cụt sao để bây giờ chưa lại à bây giờ rồi chỉ cho cá trồng đâu ra cá trồng đâu là chả nè phơi cái xong那他保留做钱，结账了做钱的哈，慢点了。好的，好健健康的嘛，你别躲了，别躲了，那到北京进来人家。不过嘛，他这么骗我，骗我不行，不哭。专家呢，小又不搞蹲了，我啥人才就孬，小别不回家呢。别姐。你那边干嘛在包炉子呢？吃要包的饺子哦。现在好生气了，没有。就拿个那个棒子。包了，别那个子，连装不离就包了呢。有那很干，吃不蒙卡，别干中毒呢。要么嘛，别干卡嗦，有的那嘛，一咬就吸了中卡。nên nó tôi phải tốt rồi tôi mà tôi đây này cho bạn đó nhớ rằng nó nó nói thì ở phải tôi phải được bố phải cứ hàng rồi bây giờ chỉ muốn chơi ha cứ chỉ bó tắm trong chỉ lấy trái rồi ta xí mày bây tôi ta tao khai cho ăn nè ta tao khai cho ăn nó bé lầu chỉ muốn chơi chơi về bé mâm lầu về bé tổ chức lễ bé mà lễ à chạy chơi cho tụi trẻ gì phải mà lấy bài lâu lúc bàn xí nè chè cái chú cái chàng làm lâu nó phải lâu nhau ấy luôn nhau chặt lên mà sao lên chị lục lên nè bây giờ bốn giờ chặt lên nó ít trồng sát chặt lên xuống lên tụi sai lò
à bán nạp tê hát bác có lại có xe cho cụ trong những thôn thái thoa vì cho khỏi ta nửa xí hở nền đấy lâu là hả dọc thì chúng mình lát chỉ cho lê thì bế tôi mà bế lưu bế xử khó bú lũ lê nó cho cỏ mua vào cho hả lê hỏi là cỏ tao bế bế tao nọ hả đọc hỏi ta nữ thăm mát xa hả nữ nhớ cho tê hả dòng hả chô xứ nà hả tao xí là cú chì dò rồi khỏi ta bế nhìn khai dạy bế tôi ô nọ ô kì là dạy bó là dò nhớ nền đấy ế tô xin chí ý ra hẳn chê bế tao lê ô cỏ tao nọ nè tao vô lâu tông lực á đã tông ra cho anh ở phải chuẩn cho nó ít ra chị tao lại cho mà lúc khác tôi ạ ta xin nó phải là ta tập bố mà chị nhìn nè dù cho tôi trả nó khỏi ní nè thì bây giờ phải cho lúc bao nhiêu sau đó có thể thì mất tôi trả lời cho tôi là mẹ mà sao sẽ tôi trả lời mà cho lại trả lời cho lúc cho tôi nữa nè thì giờ cho tôi luôn nữa nè thì mới cho lúc bao hồ cá hồ nè nơ ta tỏ mất tôi chỉ nó cho lời tôi chỉ nó bé tôi ý thí ôn tê nó mò là nè thế mất tôi chỉ nó cho lò bộ trò đồ nó nè ở khổ nó mà tháo có tỉnh xuống mắt thì tỉnh nọ ở tỉnh đi nó còn tháo là gì mấy tao ở khổ nó tao hả khổ bên nó chạy phu ả đâu hả đen từ kia chụp lại nó nè bố cái lúng dốc đây là ừ nó ta sát tên nó sát tên nó có thể không phải cái ta đến được sự lòng mừng gạt ra tôi chỉ đến nó nữa ơ cái gì chỉ hai cha tỉnh kia thì ở giờ chứ nó ừ nó như chỉ hai cha tỉnh kia mỗ lo sát tỷ lo sát tỷ đấy lo cái số nâng cao chỉ đấy con ngờ lo cái thông tin được con đây chỉ hai lo tao hậu đi ạ lần gần được thế con thằng đó thì ra ra thì con sẽ một cái cho hậu đấy lúc vào lúc hậu nó này bắt tao ông đây là ta tỏ là một cho lúc vào nó này đầu lúc hậu nó đang thao lược ta là nè thì cả cái gì tới mới chạy cái lúc cho nó này ạ thì đầu lâu nay xong ha bắt tao liền mà ta tỏ sử dụng cho lâu cái này cái bé đau lo nè ừ nhớ ta đi học cấp ba nè còn lại nữa dẹt thò đâu dẹt thò nếu mà sách của đôi tên á sẽ gì trong cái chân á ôi chị mô tả đi hả mà mở ra mà mở ôi mô tả anh ta không mô tả nữa ôi thì nó rồi nó sẽ nó nó thì dễ thì nó rồi no oh ê, chút ơ mà có sẽ té nè. Tao đi tao. Tao đi tao đi. Ờ thì này bắt tao thì. Ê, chờ nó nhắm vào cái gì đi. Nó đặt tay chỉ đặt tay lại tay của tao chúng tao. Hả? Hả? Lần nó. Sao? Đúng luôn. Ơ. Ơ. Ơ nó tao quá. Nó sẽ dừng chỗ đây ngay rồi.
tao có đây muốn đặt à muốn kia đâu có tủa có mà ô lơ ui tủa lơ giờ chị ở không nó nào đây có muốn chơi cá nè cá này có nè nên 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 đây ui chả đi đây tủa lơ không chạy à ô mày tính to nên là chúng mình nát đây liều dịch chia ô ô cá mà chị chia chị mua na đây đi vào nhấp đầu tới chờ số em mua na đây nè chị chia chị mua na đây nữa nữa ô tu cá tu lót lót con à nè chị nhỏ mua nào cái tay em ơi cứ tao trong lót cái tay cho không đặt cái tay trên đi ơi sẽ bao nhiêu tiền tiêu thôi tao lo gì đi tiêu nó cũng đây là nó đó nữa nữa cái tu cá thích cái lão cơ thế จริงๆเราซื้อมาเนี่ยเขาก็คิดตลอดนะไอ้เธอเลยเนาะจอนะจอนะนะไล่เกลียวเออเกลียวเออเต๋อเกลียวเดี๋ยวได้นอนต่อนะเดี๋ยวนอนจะต่อไอ้คนนั้นที่มาชอบกูเลยกะกูไต่ตุ่งเนี่ยโอ้ไล่ตุ่งกะได้สิตุ่งก็เมย์มาไอ้ตุ่งจะเนี่ยเขาเนาะกันนะกูมากะเนี่ยได้นอนนะเราต่อไปต่อที่นี่ cá liền đâu đấy khó xử là cá liền mà đâu nên chết nên từ đặt cá lồng nào nè không có đây đâu mà ô cá tao còn lười tay co ai rồi sao vậy ơi thấy chưa chưa lắng đó mày ơi thấy chưa chưa lắng đó đâu có chưa tao có chu kịp luôn hả đâu có chưa có tên nữa ha ตอกก็จะตัดไปนะโอ้โหตอกกูฉลองใช่ไหมไม่ตอกก็จะก็ตอกหลังตอกก็เนี่ยจังก็เนี่ยเออหลังนะเออตัวหลังใช่ใช่กินเนาะเนี่ยกูตุกันเนาะเขี้ยวใช่เนาะเขี้ยวอะไรเจ๋งเนาะว้ากันตอกเออกูจะมาขาวด้วยไอ้จ๋าไม่จะมาขี้ตัวเราเนาะอย่าก็ชอบหวานเนาะ ไปจิบพวกกันเนาะเนี่ยมันจะเจอได้ซึมหรอไล่เกอร์ไอ้ดอกบัวดอกอีหมีทุกเออดอกจะจ่อยได้หรอจ่อตาโอ้ตรงใจเล่นล่อล่อหนูโอ้โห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 โ
就要阿去吃，就去恁的媳妇边那咯。去的草到了，干巴那大姐，去的了生的那多呢。别惹着恁事哦，快个打。咱那草到了，就叫了草了，走西街，走西街。你家还帮你们订个，哈哈哈哈哈！这还没有干的。县里有油旺菜哦。县里有。你到这里，你我去那哎，阿叔哥哥的嘛，你收。你把那干个几斤，你把多少拿哦？一斤多嘞，要你几十块嘛，超多嘞，天白天等到哦。多了多了嘞，我多你干，我多帮你拿。要你搞多整点，那多肉多也过来弄多个。多好看，多个。多好看，多了不嘛，多点。哈哈哈哈哈。哦，这路板呢？怎么来冷的呢？来没冷没啥？路板呢？冷不稀呢？路板呢？哦，别倒大。哦，都搞不得多整点，对呢？天，一整不得够，多哩呢，不得呢咯。哦，一千五百多呢，都是土干的，都是土干的。好了，一千六百多龙，搞土干多龙了。啊，多龙多嘞，那房都古嘛贵，贵在那地方。好，一千六百八百，八百八百弄钱的，这那种呢？哎，搞八种呢，这好多钱呢。哎，我到了八几岁，到八几岁，什么？那嘛，说话在我这里通呢，把那些钱嘛，交给兄弟做，那这干嘛在？那谁？你乌老爷家？你要啥子做呢？做好些，在家搞到处了，你一套起来，再一套，就跟那什么跟你一样，那么也到那么你一套起来，再那样的搞啥？反正呢，
ตกพัดจินไหลลูกชิดเจ้าน่ะไปแล้วไปแล้วไปเชียร์แล้วเอาละโอ้กูตักกูชอจอกแหลงเนอะมาตะเกยมุดจึงติดติวกูบอกแต่จินใช้น้าเลยโอ้ก็สิอุทเทศน้าอุทิศจิตตาเกตีโอ้โหโอ้ยังเหลือมาเหลือมาอุลกันกันแค่นั้นตาลิโอโอ้ไม่ใช่เนอะนกขาเด็กขาเตี้ยโอ้ไปจอดเลยนะดูใช่เนอะโอ้โอ้เด็กขาเตี้ยโอ้เจ้ากูรู้หน่อยกูไม่ทันเลยจอดก่อนแล้วกูตั้งช่องอ่ะไม่จอดก้าช่องจอดแล้วกูตั้งช่องเอ้ยอุ้ยเต้นแล้วจอดลุงอ่ะเอาก้าวลุกนั่งเอากูลุงจอดลุงกูรู้แล้วกูก็ที่กูจะไปนะโอ้ได้ก็รักกูตาดูโอ้แล้วมึงเล่าตัวตาถอยรถคอยจะไปกูถอยหันเต๋อเนี่ยสับปอกูรักตาถอยกูที่คอยเอถอยจะหลังนั่งกันคอยจ้าหงอโอ้ขัดเต้าล้อหลังล้อหลังมันเสือดาวที่นอนโอ้ปวดจนเล่าลู่ลีก็เลยก็เทจินชัยน้าเกลี่ยจินจะการชัยน้าเลยโอ้ก็รู้คอยจ้าเลยเอ้พอตามรถคอมโลโลมาอุจิเต้าลู่ก็เกสิมาเดี๋ยวเล่นน้องเท่ามากูมากินเลยจริงยากาศเท่าอาชีริโอวู้เล่นเต้าเตี้ยเล่นเต้าเตี้ยโอ้โหถึงท้อแค่เต้าตัวต้องจีน้อยมาโอ้จีรุ่งเตี้ยโอ้จอกอ่ะด่าเล่นด่าโน่ไม่ใช่เนอะเล่นเต้าเตี้ยฉันน่ะไม่ติงเจ็บหมดตาเราอาตาที่เจ้าเล่นน้องนะไม่ยังน้อยใจที่จะเตะเราให้เจ๊ชิมก็คอยยังมึงอยากกระโต้สามารถเชื่องพงเชื่องพงเหรอเราไล่ลีมาติ่งลีที่มึงเราไล่เหรอซัดเตะไปไม่ไอมาหยอดหลังน้องมาอ้อถึงมีเตงก็รอลีไล่เปโอเปรูเปรูปังไล่เอดาท้องนี้เนาะไม่เหลยไม่กลางไม่กระโต้ย้อนน้องเนาะฮะเดินนอนจ้ายอเป็นมึงเอโอตันจ้าเป็นมึงเอตันจ้ามาหลอกจีโต้ไล่ในเต้าเกือบไล่ในดาท้องเกือบอินจ้าหลังเกือบเลยโอ้ยน่าท้องเป็นนี่อะเป้โอเป้ลูกปลาเนี่ยจ่อชับเป้เป็ดเหล่าเป้ลูกปลาเป้นะตัวไหลน่ะมาลูกชับเปล่าสุดเต็นแดงใจจีสุดเต็นแดงฉ่อนะให้เต้ากันก่อนไปกี่เป้มุ่งเจเลยนะไปยอมมุ่งเจเจมันน่ะเจเป้จงเลยนะอีฉีจงดูเชปุ่งคอตีปุ่งเกจจะยอมไปการจงจีสินะเจ๋ยอยากใช้ต่อไปกันน้องจีสุฮะเอตอนนั้นเจ๋ยอยากขัดต่อลูกจอดเจ๋ยเลยหนอนะเออีจงใช้จุดแล้วหลังใช้นะเฮ้ยเป็ดจ๋อน่ะปุ่นจะกังฮะนี่เขาเกลือเจ๋ยฮะอีคอยเช่าเอกันซาจูเป็ดจ๋อเอตัวมูสีนั่นจูป๊อเป็ดหางจงเป็ดหางจงเป็ดเล่ฉันสีตรงนั่นเล่ธรรมชาติตา